나는 이 감을 모르겠어요. 아니 근데 이게 언제 잡혀요? 뭐가 잡는 느낌이 났었는데요? 잡혔어! 사라졌는데. 죄송합니다. 오늘은 12시부터 7시 반까지 요트 투어를 이렇게 예약을 했는데요. 바나나 비치 가고요. 그리고 카누 타기, 선셋 포인트, 감상까지 이렇게 쭉 있다고 합니다. 잡혔어! 잡혔어요! 도와주세요! 오늘 투어는 몽키 트래블 어플로 예약을 했는데요. 여행 지역하고 날짜, 투어 상품을 선택해서 간단하게 예약할 수 있어요. 그럼 재밌게 놀고 올게요. 지금 밖에 비가 엄청 오고 비가 다 들어오는데? 등으로 맞고 있어, 등으로. 너무 힘드실 것 같은데? 너무 좋은데? 바나나 비치에 도착했습니다. 바나나 비치. 비가 자꾸 눈으로. 비가 와도 멋있다. 전망대 가는 중입니다. 벌써 힘든 건 왜일까? 여기 이런 새가 실제로 살고 있대요. 예쁘다! 이거 봐요. 너무 예쁜데? 여기 돌이 이런 식으로 돼 있는데 예뻐요. 이게 다인가 봐. 여러분, 방금 저 숲속 광장이 전망대였습니다. 끝났어요. 아주 간단. 끝! 전망대 끝! 이게 다였다고 한다. 두둥. 너무 좋은데? 날이 개고 있어요. 무거운데? 무거워요. 무겁네. 약간 먹이 같나요? 짜잔. 맛있다. 바나나 비치에서 잘 놀았고 이제 낚시하고 선셋 보러 갈 겁니다. 하트. 너무 이쁘죠? 진짜 달다. 맛있다. 장충전. 오늘 제가 낚시를 한번 해보려고 하는데요. 그때 제 사격 실력 보셨죠? 제가 이제 또 낚시가 뭔지 보여드릴 시간이 됐네요. 제가 한번 베어를 낚아보도록 하겠습니다. 이게 아니지. 가자! 보여드릴게요. 낚시가 이렇게 힘든 거였나? 사람들이 낚시를 왜 하는 거지? 이렇게 가만히 있는 게 재밌는 건가? 이런 시간에 딴 생각을 하는 건가? 뭔 생각을 하고. 오늘 생선 먹고 왔는데
나는 이 감을 모르겠지. 아니 근데 이거 언제 잡혀요? 이거 그렇게 낚시를 할 때는요, 줄을 줄 때 바라보면 안 된다고 해요. 나는 감으로 낚시를 하고 나지. 언제 잡히는 거야? 자, 잡히세요, 고기씨. 고기씨! 뭐가 잡는 느낌이 났었는데요? 잡혔어! 잡혔어요! 도와주세요! 잡힌 것 같아요. 아닌가? 기분 탓인가? 사라졌는데. 죄송합니다. 나비 2개가 있기 때문에 네. 당겼다가 놓으면 나비 내려가는 거를 고기가 있는 가짜 느낌이었던 거죠? 저는 장비빨로 가야 하는 왕초보기 때문에 장비를 한번 바꿔보도록 하겠습니다. 좋아, 좋아. 물고기 달려있어요. 왔다! 오! 짜잔! 잡았습니다! 오, 헤드뱅이. 지금 물고기 머리 어지러워서 죽었어. 고생 끝에 낙이 온다! 이건 무슨 물고기지, 근데? 할 때도 간식을 되게 많이 주셨는데 끝나고도 이렇게 과일하고 새우를 이렇게 딱 준비해 주십니다. 너무 좋지 않아요? 저 망고를 진짜 좋아하거든요. 망고를 먹어보게. 진짜 맛있어. 이 맛이야. 내가 왜 망고를 오늘 처음 먹었지? 맛있으세요. 감사합니다. 맛있어요. 저 좀 파인애플 같지 않나요? 오케이, 안 할게. 슬슬 노을이 올라오고 있다. 태국은 하늘이 진짜 너무 예뻐. 예쁘지? 멋지네. 언제까지 하는 거야? 나 내일 가, 내일. 내일 몇 시 비행기인데? 내일 저녁. 마치고 와. 알겠어. 진짜 멋있네. 그 얘기